안녕하세요. 좋은 약초를 소개하는 건강복입니다. 오늘은 기침에 좋은 약초들을 소개할게요. 여러분 모두 영상 보시고 건강 기운을 듬뿍 받아가세요. 첫 번째는 오미자입니다. 가슴이 답답하고 기침이 날 때, 만성기관지염으로 기침이 많을 때, 오미자 20g을 물에 달여 1일 3번 나눠 끼니 뒤에 복용하시면 됩니다. 두 번째는 도라지 율무입니다. 기관지 안에 가래를 묽게 할 때, 도라지 20g과 율무 30g을 물 400ml에 넣고 절반으로 졸인 다음 1일 3번 나눠 복용하시면 됩니다. 자, 오늘은 여기까지입니다. 여러분 모두 건강 잘 챙기시고 오늘 하루도 건강 복 많이 받는 하루가 되세요.